쉼없이 쿵쿵거리는 소리를 내며 바닥을 두드리는 정체불명의 파란 장비. 아래층으로 내려갈수록 소음이 얼마나 심각한지를 실감하게 되는데요. 태핑머신이라 불리는 이 장비는 층간소음에 대한 보복을 위한 것이 아닌 문제를 해결하기 위한 도구로, 아파트처럼 층이 나뉜 주거 환경에서 발걸음이나 물건 떨어뜨리는 소리처럼 일상에서 발생하는 충격음을 시뮬레이션하여 건물 바닥이 소음을 얼마나 잘 막아주는지를 측정하기 위해 사용된다고 합니다. 기준은 국가마다 조금씩 다르지만 일반적으로 50데시벨을 초과하면 정상적인 주거 환경으로 보기 어렵다고 하네요.